네, 뭐 안녕하세요. 저는 요즘에 제가 블레이드 영상을 안 찍고 이 하양고양이 프로젝트는 어제 밤에 찍어서 영상을 못 올렸고요. 그래서 오늘은 블레이드 영상을 올리도록 하고 다음 시간에는 이 하양고양이 프로젝트 찍고 오도록 하겠습니다. 갤러리 터지고 그겁니다. 1.92 이상의 메모리? 메모리가 뭐야, 메모리? 그럼 블레이드 영상은 못 찍고 갖고 하얀고양이 프로젝트를 같이 바로 다른 걸 한번 찍어보도록 하겠습니다. 처음으로 찍어오는 하얀고양이. 와, 저 이거 갖고 싶어요. 용을 다루는 저거. 얘도 거의 갖고 싶은데 아무튼 저는 다이아몬드가 없기 때문에 모으도록 해야 되겠죠? 일단은 제가 몇 다시 몇이거든요. 3다시 몇인가? 2다시 아니 한 1다시 몇이에요. 그래 1-2 하즈 모즈 갑니다. 이게 모드가 달라요. 하드 모드도 있고 약한 것도 있어요. 이렇게 약한 것들을 이런 것들 이렇게 다 깼습니다. 그래서 하드 모드로 넘겨가도록 하겠습니다. 우리가시 이지요. 깬 거네. 네, 여기로 이거 다 넘기고요. 저기 보상 친구 약한 애를 들어갔는데 도대체 정말 좋아. 얘가 약한으로 해야지 잘 죽고 있거든요. 잘 죽어야지 제가 하는 걸 할 수 있어요. 저는 쌍검잡이 사성 이거 얘 뭐라 해야 되지? 무거운 무기 그거 찌르는 거 있잖아요. 막 그거 사성 한 49렙이 있고요. 한 개만 더 있으면 50이에요. 52. 이렇게 저는 얘 캐릭터 49예요. 나 쌍검잡이로 하면 너무 약해서. 얘 쌍검잡이는 4성입니다. 얘가 없어요. 얘가.
야, 한 번 닿았는데 피 너무 쭉쭉 달아. 스킬이다. 스킬 보여드릴게요. 와다. 피를 올려줍니다. 쌍검다비로. 바꿔줘. 쌍검잡이야. 저저 물집니다. 이렇게 쌍검잡이도 공격이 꽤나 안 좋고 반응도 꽤나 안 좋습니다. 레벨도 31면 하필 왜 32지? 노팀 더블 어택. 네, 없겠네. 인터넷 가죠. 한국 때 어느 때일까? 빅뱅이 니나나니 돌아돌아니 니나나니 라라라라라라라라라라라라라 한 번인 와우 미치겠어요. 라바라바뜩 기타 솔저 이거 끓여서 먹고 이거 오늘 만에 다시 50이고 다 올린 거예요. 30개로네. 어렵고 이제 레벨 딱 한 개 올리자. 씨. 병어력 내가 거의 제 이 게임 이 기능에서는 제일 좋은 거거든요. 랄랄랄랄랄랄라. 아무튼 1편 끝.